లెవెల్ 2 క్లాస్లో ఉన్నాము. అందరికీ స్వాగతం, ప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ. ఓకే, సో 11వ అధ్యాయంలో కొన్ని విషయాలు చాట్ బాక్స్ లో ఆల్రెడీ వచ్చాయి, చూద్దాము. అనూష మాతాజీ పెట్టారు. ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ, హరే కృష్ణ, ప్రణామం. సంజయుడు భగవంతుడి విశ్వరూపాన్ని వివరించారు. ఎన్నో దివ్యమైన ఆభరణాలు, దివ్య లేపనాలతో, దివ్య పూలమాలలతో, ఎన్నో ముఖాలతో, నేత్రాలతో, ఆయుధాలతో, ఎక్కుపెట్టిన ఆయుధాలు తో విశ్వమంతా వ్యాపించినట్లు అర్జునుడికి కనిపించారు. వెరీ గుడ్. వందల కొలది, వేల కొలది సూర్యులు ఒకేసారి, 1000 మంది సూర్యులు, వందల వేల రూపాలు, 1000 మంది సూర్యులు ఒకేసారి ఆకాశంలో ఉదయిస్తే ఎలా ఉంటుందో, ఎంత కాంతివంతంగా, ఆ కాంతిని ఏమైనా సరితూగుతుందేమో ఆ కాంతి ఈ భగవంతుడి విశ్వరూపంలో ఉన్న ప్రకాశత్వానికి అన్నది. వెరీ గుడ్. 3 విశ్వరూపాన్ని చూసి అర్జునుడు దిగ్భ్రాంతి చెంది విస్మయానికి లోనే రోమాలు నిక్కపొడుచుకుని నమస్కరించాడు. వెరీ గుడ్. ప్రణమ్య శిరసా దేవం కృతాంజలి రభాషత అన్నారు. తల వంచి నమస్కరించి ఇలా మాట్లాడడం ప్రారంభించాడు అని. వెరీ గుడ్. 4 విశ్వరూపంలో అన్ని రకాల జీవరాశులు, బ్రహ్మదేవుడు, దివ్య స్వరూపాలను, సకల దేవతలను నేను చూస్తున్నాను. అనేక చేతులు, బాహువులు, అంతులేని అటువంటి ఆది మధ్య అంతం తెలియని నీ రూపాన్ని చూస్తున్నానని అర్జునుడు అన్నాడు. దేవతలందరూ నీ యొక్క ఆశ్రయం పొందుతూ కీర్తిస్తున్నారు, నీలో ప్రవేశిస్తున్నారు. కొందరు చేతులు జోడించి నమస్కరిస్తున్నారు. భీష్ముడు, ద్రోణుడు, కర్ణుడు, మరి ధృతరాష్ట్రపుత్రులందరూ, మా వైపున్న వాళ్ళు కూడా నీ భయంకరమైన నోళ్ళలో ప్రవేశిస్తున్నారు. అర్జునుడు భగవంతుణ్ణి చూసి నా మనసు స్థిరత్వం కోల్పోతుంది అని భగవంతుడితో అంటాడు. అంటే ఆ రూపాన్ని చూసి ఆనందించినా కూడా అది నార్మల్గా ఎప్పుడు చూడనిది. ఇంత ఒక్కసారి చూసేసరికి అర్జునుడు కూడా శమం విందతి అంటాడంటే నా యొక్క శాంతిని, స్థిరత్వాన్ని కోల్పోతున్నాను. ప్రసాద దేవేశ జగన్నివాస నన్ను అనుగ్రహించు అంటాడు. వెరీ గుడ్. హరే కృష్ణ. ధన్యవాదాలు మాతాజీ. సుదర్శన ప్రభుజీ
మీ ఉపదేశం వల్ల నా మోహం తొలగిపోయింది. మీరు సృష్టి స్థితి లయ రహస్యాన్ని వివరించారు. ఈ దివ్య స్వరూపాన్ని ప్రత్యక్షంగా చూడాలని కోరుతున్నాను. అర్జునుడినైతే మీ విశ్వరూపాన్ని, నేను అర్హుడనైతే మీ విశ్వరూపాన్ని చూపించండి. వెరీ గుడ్, ఇది ఇంపార్టెంట్ పాయింట్. ఎందుకంటే భక్తుడు శిష్యుడు ఎప్పుడు కూడా ఏ రకంగా గురువుకైనా దైవానికైనా మరి శరణాగత తత్వం, వాళ్ళు ఏది నిర్ణయిస్తే అది స్వీకరించడానికి సిద్ధంగా ఉంటారు. కాబట్టి నాకు ఉన్నది, కానీ మీరు నేను చూడగలను అనుకుంటేనే చూపించండి. నా అనేక దివ్య రూపాలను చూడని భగవంతుడు చూపిస్తారు. ఒకే దేవతలు, ఋషులు, అద్భుత రూపాలన్నీ నాలో ఉన్నాయి. సర్వ జగత్తు ఒకే చోట చూడొచ్చు, సాధారణ కళతో చూడలేవు. కాబట్టి నీకు ప్రత్యేకమైన కన్నులు ఇస్తున్నాను, దివ్య దృష్టి. కృష్ణుడు స్వరూపాన్ని చూపించారని సంజయుడు అనేక ముఖాలు, కళ్ళు, చేతులు, దివ్య రూపం, ఇవన్నీ దివ్యాభరణాలు, దివ్య ఆయుధాలతో వేలాది సూర్యులు ఒక్కసారి ఉదయించినట్లు, 1000 మంది సూర్యులు ఉదయించినట్లు. వందల వేలది అన్నదేమో రూపాల గురించి, శతశోధ సహస్రశ అంటారంటే అది నా రూపాలు. చూడు, పశ్యమే పార్థ శతశోధ సహస్ర, చూడు నా 100,000 రూపాలు అని రూపాల గురించి. సూర్యులేమో 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే ఎలా ఉంటుందో అంత ఆ తేజస్సు ఏమైనా దీనికి సరిపోలుతుందేమో. అర్జునుడు సర్వలోకాలను ఆ రూపాల్లో చూశాడు, ఆశ్చర్యంతో నమస్కరించాడు. బ్రహ్మ, శివ, దేవతలందరూ కనిపించారు. రూపానికి ఆది అంతం కనిపించలేదు. కిరీటం, గద, చక్రంతో, అపార తేజస్సుతో నీవే పరబ్రహ్మ, శాశ్వతుడవు, అనంత పరబ్రహ్మ, పరంధామ, శాశ్వతం, పరమం భవ అంటూ కీర్తిస్తాడు. నీవు అనంత శక్తి స్వరూపుడు, నీలో 3 లోకాలు నీ రూపంతో, భూమి ఆకాశం అంతా కూడా నీ యొక్క రూపంతో నిండిపోయింది. దేవతలు భయభక్తులతో నమస్కరిస్తున్నారు, స్తుతిస్తున్నారు, నమస్కరిస్తున్నారు. మహర్షులు, సిద్ధులు నిన్ను స్తుతిస్తూ కీర్తిస్తున్నారు. నీ ఉగ్ర రూపాన్ని చూసి లోకమంతా వ్యధ చెందుతోంది అంటాడు. నేను కూడా వారిలాగే వ్యధ చెందుతున్నాను. నీ భయంకర దంతాలను చూసి దిక్కు తోచడం లేదు. ధృతరాష్ట్ర కుమారులు ఏ విధంగా నీ నోటి వైపు నదులన్నీ ఎంత వేగంగా సముద్రంలో ప్రవేశించడానికి వెళ్తాయో ప్రవాహాలు, అలా వీళ్ళందరూ నీ నోటిలో, నరలోక వీరులందరూ నీ నోటిలోకి వెళ్తున్నారు. నదులు సముద్రంలో కలిసినట్లు నీ నీటిలో కలుస్తున్నారు. దీపంలో పురుగులు వెళ్ళినట్టు నాశనానికి వెళ్తుంది. వెరీ గుడ్, హరే కృష్ణ. ఇద్దరు మా ప్రభుజీ, మాతాజీ చెప్పారు, అన్ని పాయింట్స్ కవర్ చేశారు. ఎక్సలెంట్, హరే కృష్ణ. ఓకే, సో అవి బేసిక్గా నిన్న మనం చూసిన పాయింట్స్ అన్ని కూడా చూసాం. సో అది నేను నిన్ను చూస్తున్నా కూడా విశ్వరూపం చూడాలనుందని అడగడం, అది నేను చూడగలనంటే చూపించమనడం. అప్పుడు భగవంతుడు చూపించి 100,000 పశ్యమే పార్థ రూపాణి శతశోధ సహస్రశ, 100,000 నానా రకాల దివ్యమైన వర్ణాలు అంటే రంగులు, ఆకృతులు ఉన్న రూపాన్ని చూడు. ఇక్కడ నువ్వు అన్నీ కూడా చూడవచ్చు, భవిష్యత్తులో కోరుకునే జరిగేది ఇప్పుడు అన్ని. కానీ నీకు ఈ కళ్ళతో కష్టం కాబట్టి నీకు మరి దివ్య చక్షువులను ఇస్తున్నాను అంటూ భగవంతుడు చూపించినప్పుడు సంజయుడు దాన్ని ఎలా వర్ణించాడంటే, ఇలా చూపించారు. అది అనేక ముఖాలతో, నేత్రాలతో, అద్భుత దృశ్యాలు, దివ్యాభరణాలు, ఎక్కుపెట్టినవా దివ్య ఆయుధాలు, పుష్పమాలలతో, దివ్య వస్త్రాలు, గంధాలు, ఆశ్చర్యకరంగా దేదీప్యమానంగా అనంతంగా విశ్వతోముఖంగా విరాజిల్లుతోంది. 1000 మంది సూర్యుల కాంతి ఏమైనా సరితూగుతుందేమో. అర్జునుడు ప్రతిదీ కూడా ఒక్కచోట అన్నీ కూడా దర్శించడం వీలైంది. మరి మొత్తం విశ్వం కనిపిస్తే ఇంకా అన్నీ కనిపిస్తాయి కదా. సో అర్జునుడికి దిగ్భ్రాంతి చెంది విస్మయానికి లోనై ప్రణమ్య శిరసా దేవం కృతాంజలి రభాషత, ఇలా స్తుతించడం ప్రారంభించాడు. ఏమని అంటే, నీ దేహంలో నేను ఈ సకల ప్రాణికోటి సమూహాలు, బ్రహ్మదేవుణ్ణి, శివుణ్ణి, ఋషుల్ని, సర్పాలను, మరి అనేక చేతులు, ఉదరాలు, ముఖాలతో ఉన్న నీ అనంత రూపం చూస్తున్నాను. ఆది మధ్య అంతాలు లేకుండా ఉన్నావు. నీ మహిమ అనంతం. సూర్యచంద్రులు నీ నేత్రాలు, నీ నోటి నుండి అగ్ని ప్రజ్వలిస్తోంది. అనేక బాహువులతో ఉన్నావు. నీ తేజస్సుతో జగత్తంతా కూడా ఉత్తేజపరుస్తున్నావు. ఒక్కడివి అయినా కూడా ఆకాశము, లోకాలు అన్నిటి మధ్య ఉన్న ప్రదేశం అంతా కూడా
వ్యాపించావు. ఈ రూపాన్ని చూసి అన్ని లోకాలు కంపించిపోవడం నేను గమనిస్తున్నాను. దేవతలు నిన్ను మరి ఆశ్రయిస్తున్నారు, కొందరు చేతులు జోడించి కీర్తిస్తున్నారు, మహర్షులు సిద్ధులు శాంతి అంటూ వేద మంత్రాలతో స్వస్తి ఇత్యుక్త్వా మహర్షి సిద్ధ సంఘం అన్నారు కదా. సో అది ఆ తర్వాత అని చెప్పి ఇలా కీర్తించడం ప్రారంభించారు. 29th శ్లోక వరకు చూసాం. సో నదులు, అగ్ని ఏ రకంగా అయితే మరి ఈ శలభాల కోసం వెళ్తుందో జనులంతా అత్యంత వేగంగా నీ నోట్లోకి వెళ్ళడం చూస్తున్నాం. లేలిహ్యసేగ్రసమానా సమంతాల్ లోకాన్ సమగ్రాన్ వదనైజ్వలద్భి తేజోభిరాపూర్య జగత్ సమగ్రం భాసస్తవోగ్రా ప్రతిపంతి విష్ణు. సో విష్ణు, నీ సమస్త జనులు కూడా నీ మండుతున్న నోళ్ల ద్వారా అన్ని వైపుల నుండి మింగివేస్తున్నట్లు నేను చూస్తున్నాను. విశ్వమంతటిని నీ తేజస్సుతో ఆవరించి భయంకరంగా తాపకరంగా ఉన్న కిరణాలతో నీవు వ్యక్తమవుతున్నావు. అఖ్యాహిమేకో భవానుగ్రరూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో నాకు అసలు నువ్వెవరివో, ఈ ఉగ్రరూపం ఎవరో నువ్వు దయచేసి నాకు చెప్పు. అంటే ఇక నాకు అర్థం కావడం లేదు. అంటే ఆయనకు తెలిసిన కృష్ణ రూపానికి దీనికి అసలు ఒకరివేనా అని అంటే అంత నువ్వెవరివో నాకు అర్థం కావడం లేదు. ఈ ఉగ్రరూపం నమోస్తుతే దేవవర ప్రసీద, నువ్వు మరి నీకు నమస్కరిస్తున్నాను, మరి నన్ను అనుగ్రహించు. విజ్ఞాతుమిచ్చామి అంటే మరి నాకు తెలుసుకోవాలనుంది. భవంతం ఆద్యం, సో నీ గురించి ఆది అయిన నీ గురించి తెలుసుకోవాలనుంది. నహి ప్రజానామి, నాకు అర్థం కావడం లేదు. తవ ప్రవృత్తి, నీ యొక్క ప్రవృత్తి ఏమిటో, అసలు నీ పర్పస్ ఏమిటో, నీ తత్వం ఏమిటో నాకు అర్థం కావడం లేదు ఈ రూపం. సో ఈ భయంకర రూపంలో ఉన్న నువ్వెవరివో నాకు దయతో చెప్పు. నీకు నమస్కరిస్తున్నాను, నా పట్ల ప్రసన్నుడవవు, ఆదిదేవుడవు, కార్యాన్ని నీ యొక్క పర్పస్ తత్వం తెలుసుకోలేకపోతున్నాను, నిన్ను గురించి తెలుసుకోవాలని ఉంది అని చెప్పినప్పుడు భగవంతుడు ఏమన్నారు? శ్రీ భగవానువాచ కాలోస్మి లోక క్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థితా ప్రత్యనీకేషు యోధ. కాలోస్మి, నేను కాలాన్ని, లోకక్షయ, లోకాన్నంతటిని కూడా నాశనం చేసే కాలాన్ని, లోకాన్ సమాహర్తుం ఇహ ప్రవృత్త, అందరినీ మరి నశింపజేయడానికే నేను వచ్చాను. ఋతేపి త్వాం న భవిష్యంతి సర్వే ఏవ స్థిత ప్రత్యనీకేషు యోధ. సో నువ్వు మరి పాండవులు తప్ప రెండు పక్షాలున్న యోధులందరూ కూడా చంపబడతారు. అంటే ఎక్కడో కొంతమంది మాత్రమే మిగిలారు ఆ యుద్ధం తర్వాత. అందుకని ఎవరు అశ్వత్థామ, కృపాచార్యుడు, ఇలా కొంతమంది మాత్రం మిగిలారు. మిగిలిన వాళ్ళు అందరూ మరణించారు కాబట్టి అందరూ కూడా మరణిస్తారు అని చెప్పేస్తున్నారు ముందుగానే భగవంతుడు. తస్మాత్వముత్తిష్ట యశో లభస్వా జిత్వా శత్రూన్ భుంక్ష్వ రాజ్యం సమృద్ధం మయైవైతే నిహతా పూర్వమేవ నిమిత్తమాత్రం భవ సవ్యసాచిన్. తస్మాత్, కాబట్టి, త్వం, నువ్వు, ఉత్తిష్ట, లేచి, యశో లభస్వ, కీర్తి తెచ్చుకో, జిత్వా శత్రువులను జయించి, భుంక్ష్వ రాజ్యం, రాజ్యాన్ని అనుభవించు సమృద్ధిగా, మయైవైతే నిహత, నా వల్ల, నా ఏర్పాటు వల్ల, నిహత పూర్వమేవ, ఇంతకు ముందే అందరూ చంపబడ్డారు, నువ్వేదో వెళ్ళి ఇప్పుడు వాళ్ళని చంపుతాను అనుకుంటున్నావు, నా ఏర్పాటు వల్ల వాళ్ళు ముందే చంపబడ్డారు. నిమిత్త మాత్రం భవ, నువ్వు నిమిత్త మాత్రుడు అవ్వు, వెళ్ళి పైకి కార్యాన్ని చేసినట్లు చేస్తున్నావు, కానీ నేను అన్ని ఆల్రెడీ అరేంజ్ చేశాను. కాబట్టి నువ్వు వెళ్ళి పైకి నిమిత్త మాత్రుడుగా ఉంటూ చెయ్యి. సవ్యసాచి అంటే రెండు చేతులతో బాణాలు వేసే నేర్పరితనం ఉన్నవాడా అని అర్థం.
సో లేచి యుద్ధ సన్నద్ధు, ముందు లేచి ఉత్తిష్ట అంటే లేచి యుద్ధం చేయడానికి లేచి నిలబడి కీర్తి తెచ్చుకో, శత్రువులను జయించి రాజ్యాన్ని అనుభవించు. నేను ఎలాగూ ముందుగానే వీళ్ళందరినీ కూడా వాళ్ళు పోవడానికి ముందుగానే ఏర్పాటు జరిగింది. కాబట్టి నువ్వు నిమిత్త మాత్రుడుగా ఒక పనిముట్లాగా ఉండు అని ఇక్కడ చెప్పడం జరిగింది భగవంతుడు విషయాన్ని. ఇంకా ఏం చెప్తున్నారంటే, ద్రోణం చ భీష్మం చ జయద్రథం చ కర్ణం తధాన్యానపి యోధ వీరాన్ మయా హతాంస్త్వం జహిమా వ్యధిష్ట యుధ్యస్వ జేతాసి రణే సపత్నాన్. ద్రోణుడు మరియు భీముడు, జయద్రథుడు, కర్ణుడు, ఇంకా ఇతర యోధులందరూ కూడా ఇంతకు ముందే చంపబడ్డారు. కాబట్టి నువ్వు వెళ్ళి వాళ్ళని సంహరించు, ఒక పనిముట్టులాగా. వాళ్ళంతా చంపబడతారు, ఇంతకు ముందే చంపబడ్డారు. ఏమాత్రం వ్యధ చెందక కేవలం యుద్ధాన్ని చెయ్యి. నీవు తప్పక నీ శత్రువులను రణంలో నశింపగలవు. సో ఎప్పుడు ఎవరిని చంపినా భగవంతుడే చంపేశారు, మనం కాదు అని ఎవరినైనా చంపడం అంటే కరెక్ట్ అని కాదు ఇక్కడ అర్థం. ఎవరి డ్యూటీ వాళ్ళు చెయ్యాలంటే, ఇక్కడ అర్జునుడు క్షత్రియుడు, రాజ్య సంరక్షణ కోసం యుద్ధం చేసి చంపవచ్చు, అంతేగాని వెళ్ళి వేరుగా ఎవరినైనా చంపితే అర్జునుడికైనా పాపమే. సో ఇది ఎవరి పాపం, ఎవరి యొక్క కర్మ ఫలాలను బట్టి వాళ్ళకి ఆ రకమైనటువంటి ఎండింగ్ వస్తుంది. కాబట్టి ఇక్కడ ఆ రకమైనటువంటి ఎండింగే అందరికీ ప్రాప్తి వచ్చి ఉన్నది. కాబట్టి ఆ రకంగా మరి ఇది జరిగిందన్నమాట. ఈ పైకి వెళ్ళి చంపే వాళ్ళు కూడా నిమిత్త మాత్రులే, ఇది జరగవలసి ఉన్నది. ఈ రకంగా వాళ్ళకి ఎండింగ్ వచ్చింది, వాళ్ళకి ఎండింగ్ ప్రాప్తం ఉన్నది కాబట్టి అని మనం అర్థం చేసుకోవాలి. సో నువ్వు వెళ్ళు, ఇక అందరూ ఇంతకు ముందే చంపబడ్డారు, ఏమాత్రం వ్యధ చెందకు, యుద్ధాన్ని చెయ్యి, నువ్వు తప్పకుండా నీ శత్రువులను నశింప చేయగలవు అని చెప్పినప్పుడు సంజయ్ అని చెప్పడం భగవంతుడు. అప్పుడు సంజయుడు ఏం మళ్ళీ అంటున్నాడంటే ధృతరాష్ట్రుడితో, ఏతచ్చుత్వా వచనం కేశవస్య కృతాంజలిర్వేపమానా కిరీటి నమస్కృత్వా భూయ ఏవాహ కృష్ణం సగద్గదం భీత ప్రణమ్య. సో ఇలా విన్న తర్వాత శ్రుత్వా, ఆయన యొక్క మాటలు, వచనాలు, కేశవుడి యొక్క వచనాలు, కృష్ణుడి మాటలు విని కృతాంజలి మళ్ళీ నమస్కరిస్తూ కంపిస్తూ, కిరీటి అంటే అర్జునుడు నమస్కృత్వా భూయ మళ్ళీ నమస్కరిస్తూ, మళ్ళీ తిరిగి నమస్కరిస్తూ ఏమా కృష్ణుడికి సగద్గదం భీత ప్రణమ్య, గద్గదమైన కంఠంతో తలవంచి నమస్కరిస్తూ ఈ విధంగా మాట్లాడాడట. ధృతరాష్ట్రుడితో సంజయుడు చెప్తున్నాడు, రాజా, భగవంతుడి పలుకుల్ని విన్న తరువాత కంపిస్తున్న అర్జునుడు ముకుళిత హస్తుడై మరలా వందనాలు ఒసుగుతూ భీతితో మరి కంపిస్తున్న స్వరంతో గద్గద కంఠంతో కృష్ణుడితో ఈ రకంగా మాట్లాడాడట. ఏమంటున్నాడో చూద్దాం. అర్జున ఉవాచ స్థానే హృషీకేశ తవ ప్రకీర్త్యా జగత్ప్రహృష్యత్యనురజ్యతే చ రక్షాంసి భీతాని దిశో ద్రవంతి సర్వే నమస్యంతి చ సిద్ధ సంఘ. స్థానే హృషికేశ, మరి నీ యొక్క కీర్తిని, తవ ప్రకీర్త్య నీ కీర్తిని జగత్తంతా కూడా మరి పొగుడుతూ హృష్యత్య అనురజ్యతేచ, అంటే హృష్యత్ అంటే ఆనందాన్ని, అనురాగాన్ని కూడా పొందుతోంది నిన్ను పొగుడుతూ ఈ జగత్తంతా. రక్షాంసి భీతాని, రాక్షసులందరూ భయపడిపోయి దిశోద్రవంతి అన్ని దిశలు పరిగెత్తి వెళ్ళిపోతున్నారు. సర్వే నమస్యంతి చ, మరియు అందరూ కూడా నమస్కరిస్తున్నారు. ఎవరు? సిద్ధ సంఘాలన్నీ కూడా నీకు నమస్కరిస్తున్నాయి. ఇంకా ఏమంటున్నాడంటే,
కస్మాచ్చ తేనానమేరన్మహాత్మన్ గరీయసే బ్రహ్మణోప అప్యాదికర్త్రే అనంతదేవేశ జగన్నివాస త్వమక్షరం సదసత్తత్పరం యత్. సో మహాత్మా, నువ్వు బ్రహ్మదేవుడి కంటే కూడా ఘనమైన వాడివి. గరీయసే బ్రహ్మణో అప్యాదికర్త్రే, అనంత దేవేశ, అంతు లేనటువంటి దేవా జగన్నివాస త్వం అక్షరం, నువ్వు అక్షరం అంటే క్షరం లేని వాడివి, నాశనం లేని వాడివి. సత్ అసత్ తత్పరం యత్, సత్ అసత్తులకు కూడా నీవే కారణం. సత్ అంటే మార్పు లేనిది, అంటే ఈ భగవంతుడు ఆత్మతత్వానికి మార్పు లేదు, నిత్యమైనదని చెప్పుకున్నాం, శాశ్వతం. మిగిలినవన్నీ కూడా ఏది సత్ కాదు. అంటే ఎందుకు? ఏది నిత్యంగా ఉండదు, ఏది శాశ్వతంగా ఉండదు, ఏది మార్పు లేకుండా ఉండదు. మార్పు లేనిది ఆత్మ భగవంతులే. కాబట్టి సత్తు నువ్వే, అసత్తు నువ్వే. సో సత్తేమో మన ఆత్మ అనుకుంటే, అసత్తు మన శరీరం, అది నిత్యము ఉండదు. కాబట్టి అది ఇండివిజువల్ లెవెల్లో. మ్యాక్రో లెవెల్లో చూస్తే మరి ఈ ప్రపంచంలో ఉన్న చైతన్యం ప్రపంచం అంతా నడిపించడానికి ఉన్న శక్తినేమో సత్ అయితే, ఆ ప్రపంచం అంతా కూడా అసత్తు. ఎందుకు అంటే ఇది శాశ్వతంగా ఉండదు కాబట్టి. అందుకే జగమే మాయ అంటూ ఉంటారు కదా. ఏమిటబ్బా, కళ్ళ ముందు అన్నీ కనిపిస్తున్నాయే, మరి జగమే మాయ అంటున్నారు అని మనకి డౌట్ వస్తుంది. ఎందుకు అంటే మాయ అంటే మరి ఫుల్ ఆఫ్ ఇల్యూజను, సత్వరజస్తమో గుణాలతో కూడుకుని మనందరికీ ఇదే నిజం అనేటటువంటి నమ్మకాన్ని మనల్ని మోహంలో పడవేయటానికి కారణమయ్యే మాయ. కాబట్టి ఇది ఉండదు, తాత్కాలికం. తెలిసి కూడా ఇది పర్మనెంట్ అనుకుంటూ, మనం తాత్కాలికం అని తెలిసి కూడా ఇది పర్మనెంట్ అనుకుంటూ, మరి మనం ఇది తప్ప వేరే ఆలోచన లేకుండా ఉంటాం. అసలు పర్మనెంట్ అయిన భగవంతుడు, ఆధ్యాత్మికత, అది మరి మనకి మానవ జన్మ ఎత్తిన తర్వాత భగవంతుణ్ణి తెలుసుకోవాలి అనేదే మన యొక్క లక్ష్యం. అది ఈ జన్మ, మానవ జన్మలోనే సాధ్యపడుతుంది. కాబట్టి వచ్చిన మానవ జన్మను ఆ రకంగా మరి అది అర్థం చేసుకోవడానికి ప్రయత్నించాలి కొంతన్నా అని చెప్పి భగవంతుడు మనకి జనరల్గా ఇక్కడ భాష్యంలో కూడా చాలా చోట్ల చెప్పడం జరిగింది. సో ఏదేమైనా ఇక్కడ నువ్వు అర్జునుడు స్తుతి అన్నమాట. అందరికంటే ఘనమైన వాడివి, సృష్టికర్తవు, అనంత దేవదేవ జగన్నివాస అక్షయ త్వం అక్షరం. అలాగే సత్తు అసత్తులకు సర్వకారణ కారణుడవు, భౌతిక సృష్టికి మాయకు అతీతుడవు. త్వమాదిదేవ పురుష పురాణ త్వమస్య విశ్వస్య పరం నిధానం వేత్తాసి వేద్యం చ పరం చ ధామ త్వయా తతం విశ్వమనంతరూప. త్వం ఆదిదేవ, నువ్వు ఆదిదేవుడువు, పురుషుడువు, పురాణం అంటే పురాతనమైన వాడివి, ఎందుకంటే పుట్టుక లేదు కాబట్టి భగవంతుడికి. త్వమస్య విశ్వస్య పరం నిధానం, నువ్వు ఈ ప్రపంచానికి అంతటికీ కూడా మరి పరమ నిధానానివి, చివరికి చేరుకోవలసిన పరమ నివాసం నీవే, అందరూ చేరవలసిన ప్రదేశం నువ్వే. వేత్తాసి, అన్నీ తెలిసిన వాడివి, వేద్యం చ, మరియు తెలుసుకోదగ్గ వాడివి, దివ్యమైన వాడివి, పరంచ ధామ త్వయా తతం విశ్వ, నీ ధామం దివ్యధామం విశ్వం అనంతరూప అని చెప్పి ఇక్కడ స్తుతిస్తున్నాడు. ఇది కూడా వాయుర్యమోగ్నిర్వరుణా శశాంకః ప్రజాపతిస్త్వం ప్రపితామహశ్చ నమో నమస్తేస్తు సహస్రకృత్వః పునశ్చ భూయోపి నమో నమస్తే. మరి వాయువు, అగ్ని, వరుణ, శశాంకుడు అంటే చంద్రుడు, ప్రజాపతులు, త్వం ప్రహిత, నువ్వే, అన్నీ నువ్వే, ప్రపితామహశ్చ, నువ్వే తండ్రివి, తాతవు కూడాను అని చెప్పి, మరియు ప్రపితామహుడవు, బ్రహ్మదేవుడవు, నువ్వే ప్రపితామహుడు, ఆయనకు తండ్రివి కాబట్టి. నమో నమస్తేస్తు సహస్రకృత్వ, నీకు నమస్కారాలు చేస్తూ మరలా మరలా పునశ్చ భూయోపి నమో నమస్తే, మళ్ళీ మళ్ళీ తిరిగి నీకు నమస్కరిస్తున్నాను. నువ్వే వాయువు, పరమ నియామకుడు, అగ్ని, జలము, చంద్రుడు నీవే, బ్రహ్మదేవుడివి, ప్రపితామహుడివి నీవే. కాబట్టి నీకు వేయి నమస్కారాలు, మళ్ళీ మళ్ళీ వందనాలు అర్పిస్తున్నాను. నమ
పురస్తాదపృష్ఠతస్తే నమోऽस्तु తే సర్వతా ఏవ సర్వ అనంత వీర్యామిత విక్రమస్త్వం సర్వం సమాప్నోషి తతోసి సర్వః. నమః పురస్తా అధ పృష్ఠతస్తే అంటే నీకు పురస్తాత్ ముందు నుంచి వెనుక నుంచి నమస్కారాలు అర్పిస్తున్నాను. సర్వతా ఏవ సర్వ అన్ని వైపుల నుంచి కూడా. అనంత వీర్యుడు అంటే ఎంతో అంతులేనటువంటి శక్తివంతుడా. ఇత విక్రమస్త్వం నీ యొక్క వీరత్వానికి గాని అనంత శక్తివంతుడవు. సర్వం సమాప్నోషి తతోసి సర్వ కాబట్టి నువ్వు సర్వము నీవే. అమిత విక్రమ సంపన్నుడవు, సర్వవ్యాపివి. నీకు నువ్వే సర్వము అయి ఉన్నావు. సఖేతి మత్వా ప్రసభం యదుక్తం హే కృష్ణ హే యాదవ హే సఖేతి అజానతా మహిమానం తవేదం మయా ప్రమాదాత్ ప్రణయేన వాపి యచ్చాపహాసార్థమసుకృతోసి విహారశయ్యాసన భోజనేషు ఏకోధవాప్యచ్యుతా తత్ సమక్షం తక్షామయే త్వాం అహమప్రమేయం. సో నువ్వు సఖుడు అనుకుని ఏదో నా ఫ్రెండ్ అనుకుని నేను హే కృష్ణ యాదవ హే సఖ అంటూ నిన్ను ఇష్టం వచ్చినట్లు పిలిచాను. అజానత మహిమానం తవేదం నీ యొక్క మహిమ తెలుసుకోలేక నేను మయా ప్రమాదాత్ ప్రణయేన వాపి. సో నేను ఈ రకంగా నిన్ను వేళాకోళాలు ఆడటం చేశాను. యచ్చాపహసార్థం అసత్కృతోపి నిన్ను వేళాకోళాలతో అగౌరవపరిచాను. విహార శయ్యాసన భోజనేషు మనం కలిసి విహారాలు చేసినప్పుడు, కలిసి భోజనం చేసినప్పుడు, కలిసి శయ్య ఒకే మంచం మీద కూడా పడుకుంటం జరిగింది. ఎందుకంటే అంత క్లోజ్ ఫ్రెండ్స్ కాబట్టి. అలా నీతో నేను భోజనం చేసినప్పుడు, విహారాలకు వెళ్ళినప్పుడు, మనం కూర్చున్నప్పుడు నేను ఈ రకంగా నిన్ను ఎన్నో రకాలుగా వేళాకోళం చేసి తెలియక అజ్ఞానంతో నిన్ను ఈ రకంగా అవమానించాను. తెలియక ఏకోదవాప్యచ్యుత తత్ సమక్షం మనం ఒక్కళ్ళమే ఉన్నప్పుడు, ఆ తర్వాత వేరే వాళ్ళ సమక్షంలో కూడా తత్క్షామయే నేను నిన్ను అగౌరవపరిచాను. తత్క్షామయే నన్ను అదంతా కూడా క్షమించు. నన్ను ఇవన్నీ చేశాను తెలియక అజ్ఞానంతో, కాబట్టి నన్ను క్షమించు. ఈ హద్దులు లేకుండా నేను నిన్ను చేసినందుకు. నీ మహిమ తెలియకేదో మిత్రుడు అనుకుని కృష్ణ యాదవ మిత్రమా అంటూ తొందరపాటు సంబోధించాను. ప్రేమతోనో మూర్ఖత్వంతోనో నేను చేసిన దాన్నంతా నువ్వు కరుణతో క్షమించు. మనం విశ్రాంతి తీసుకునేటప్పుడు, ఒకే శయ్యపై శయనించినప్పుడు, కూర్చున్నప్పుడు, కలిసి భోజనం చేసేటప్పుడు, ఒంటరిగా మరి పలు మిత్రుల సమక్షంలో కూడా నేను నిన్ను వేళాకోళం చేసి అగౌరవపరిచాను. అచ్యుత అపరాధాలన్నీ నా అపరాధాలని నన్ను క్షమించు. అంటే ఇప్పుడు చూసింత భగవంతుడని తెలిసినా ఆ రూపంలో ఎప్పుడు ఫ్రెండ్ గానే భావిస్తూ బావ అంటూ ఉండేవాడు. కాబట్టి ఇప్పుడు అది చూసేసరికి మళ్ళీ అంటే భగవంతుడని తెలుసు, ఎప్పుడూ తెలుసు. ఆ భక్తి ఉన్నది, ప్రేమ ఉన్నది మిత్రుడిగా. కానీ స్వయంగా ఇప్పుడు ఆ విశ్వరూపం చూసేసరికి అతను ఆ నిజమైన శక్తి ఏమిటో చూసి ఆ రకంగా అర్జునుడు స్పందించాడనమాట. పితాసి లోకస్య చరాచరస్య త్వమస్య పూజ్యస్య గురుర్గరీయాన్ నత్వత్సమోప్యధికా కుతోన్యో లోకత్రయే అప్యప్రతిమ ప్రభావ. నువ్వే లోకానందరికీ కూడా తండ్రివి. చరా అచర కదిలే కదలని వాటన్నిటికీ కూడా నువ్వు తండ్రివి. త్వమస్య పూజ్యశ్చ నువ్వే పూజ్యనీయుడవు. గురుర్గరీయాన్ నువ్వే అందరికన్నా కూడా మించిన గురువు. నత్వత్సమో అస్త్య అభ్య అధిక కుతోన్యో అన్యులెవరు కూడా నీకంటే అధికులెవరు లేరు. ఈ లోకత్రయే ముల్లోకాలలో కూడా అప్రతిమ ప్రభావ నీ యొక్క గొప్పతనాన్ని మించిన వాళ్ళు ఎవరు కూడా ఈ ముల్లోకాలలో లేరు. స్థావర జంగాలు అంటే కదిలే కదలని ఈ సమస్త విశ్వానికి కూడా నీవే మూలానివి. హరే కృష్ణ మాతాజీ, మనం మెసేజ్ పెట్టామా క్లాస్ స్టార్ట్ అయిందని? హరే కృష్ణ మాతాజీ, పెట్టాను మాతాజీ.
ఓకే మాతాజీ, థ్యాంక్ యూ. హరే కృష్ణ. సో స్థావర జంగాలు అన్నిటికీ నీవే తండ్రివి, పూజనీయుడువు, ఆధ్యాత్మిక గురువు, నీతో సమానమైన వాడు కానీ ఏకమైన వాడు కానీ ఇంకొకరు లేరు. కాబట్టి అప్రతిమ ప్రభావ అపరిమిత శక్తి సంపన్నుడా, అలాంటప్పుడు ఇక నీకంటే అధికుడు ముల్లోకాలలో ఎవరుంటారు? ఇదంతా కూడా అర్జునుడు కీర్తించడం. తస్మాత్ ప్రణమ్యా ప్రణిధాయ కాయం ప్రసాదయే త్వామహమీశమీడ్యం పిత్రేవ పుత్రస్య సఖేవ సఖ్యుః ప్రియ ప్రియాయార్హసి దేవ సోఢుం. కాబట్టి ప్రణమ్య నమస్కరిస్తున్నాను, ప్రణిధాయ కామం, సో సాష్టాంగ నమస్కారాలు చేస్తున్నాను నీకు ఈ శరీరంతో. ప్రసాదయే అనుగ్రహించు, త్వాం నువ్వు, మహమీశం ఈడ్యం, సో నువ్వు దేవదేవ, అహం నన్ను నువ్వు అనుగ్రహించు, పితేవ పుత్రస్య తండ్రిలాగా, ఒక కుమారుడు గనక కుమారుణ్ణి తండ్రి ఏ రకంగా అనుగ్రహిస్తాడు, సఖేవ సఖ్యు ఒక ప్రియురాల్ని ప్రియుడు ఏ రకంగా అనుగ్రహిస్తాడు, ప్రియా ప్రియాయార్హసి మిత్రుణ్ణి మిత్రువు ఏ రకంగా అనుగ్రహిస్తాడు, దేవసోడు నన్ను కూడా నీవా రకంగా అనుగ్రహించాలి. నీవు ప్రతి జీవికి పూజనీయుడు, దేవదేవుడు, కాబట్టి నీకు సాష్టాంగపడి వందనాలు అర్పిస్తూ నీ అనుగ్రహం కోసం వేడుతున్నాను. కుమారుడి మొండితనాన్ని తండ్రి, మిత్రుడి అమర్యాదని మిత్రుడు, ప్రియురాలిని ప్రియుడు సహించినట్లుగా నీ పట్ల వనరించిన నా తప్పులను దయతో క్షమించు, సహించు అని ప్రార్థించాడు. అదృష్టపూర్వం హృషితోస్మి దృష్ట్వా భయేన చాప్రవ్యధితం మనో మే తదేవ మే దర్శయ దేవరూపం ప్రసీద దేవేశ జగన్నివాస. అదృష్టపూర్వం ఇంతకుముందు ఎవ్వరూ చూడని ఈ నీ రూపాన్ని చూసి భయపడ్డాను. మరియు ప్రవ్యధితం మనోమే మనస్సంతా కూడా వ్యధ చెందింది. తదేవమే దర్శయ దేవరూపం, నీ యొక్క దేవరూపాన్ని నాకు మళ్ళీ చూపించు. ప్రసీద అనుగ్రహించి దేవేశ జగన్నివాస మళ్ళీ నీ యొక్క దేవరూపాన్ని నాకు చూపించు. ఇదివరకు ఎప్పుడు చూడని విశ్వరూపాన్ని చూసి సంతోషించాను, కానీ అదే సమయంలో నా మనస్సు అంతా కొంచెం కలత చెందింది. కాబట్టి దేవదేవ జగన్నివాస నా పట్ల కరుణను చూపి నీ యొక్క దేవదేవుడి రూపాన్ని తిరిగి నాకు చూపించు. కిరీటినం గదినం చక్రహస్తం ఇచ్చామి త్వాం ద్రష్టుమహం తథైవ తేనైవ రూపేణ చతుర్భుజేన సహస్రబాహో భవ విశ్వమూర్తే. కిరీటము, గద, చక్రము, హస్తము ఈ నాలుగుతో ఇచ్చామి త్వాం చూడాలని ఉంది నిన్ను, ద్రష్టుం ఈ రకంగా చూడాలని ఉంది, అహం నాకు, తథైవ అలా చూడాలని నాకు కోరికగా ఉన్నది. తేనైవ రూపేణ చతుర్భుజేన కాబట్టి 4 భుజాల రూపంతో సహస్రబాహో భవ విశ్వమూర్తి నాకు ఆ రకంగా మళ్ళీ కనిపించు. విశ్వరూప సహస్రబాహు కిరీటాన్ని ధరించి శంఖ చక్ర గద పద్మాలు హస్తాలతో ఉన్న నీ చతుర్భుజ రూపాన్ని చూడాలని ఉన్నది. నిన్ను ఆ రూపంలో చూడాలని నేను కోరుకుంటున్నాను. శ్రీ భగవానువాచ. భగవంతుడు ఇదంతా విని అంటున్నారన్నమాట. ఇప్పుడు మయా ప్రసన్నేన తవార్జునేదం రూపం పరం దర్శితం ఆత్మయోగాత్ తేజోమయం విశ్వమనంతమాద్యం యన్మే త్వదన్యేన నదృష్టపూర్వం. మయా ప్రసన్నేన తవ అర్జున, నా అర్జున ప్రసన్నుడినై నేను నా యొక్క రూపాన్ని, దివ్యమైన రూపాన్ని దర్శితం ఆత్మయోగా నీకు నా యొక్క స్వయం సంకల్పంతో నేను నీకు దర్శనం ఇచ్చాను. ఈ రూపాన్ని తేజోమయం నీకు చూపించాను. తేజోమయమైన విశ్వరూపం అనంతము ఆద్యము అయినటువంటి ఈ రూపం యన్మేత్వద్ అన్యేన ఎవ్వరూ కూడా ఇంతకు ముందు నా అదృష్ట అంటే ఎవరు కూడా చూడలేదు ఇంతకు ముందు, నీకు ముందు పూర్వం. సో ఇదే ఫస్ట్ టైము మొత్తం విశ్వరూపాన్ని చూపించడం. సో ఇలా ప్రసన్నున్నై నేను నా సంకల్పంతో శక్తితో ఈ విశ్వరూపాన్ని చూపించాను.
ఈ తేజోమయ అనంత ఆద్యమైన ఈ రూపాన్ని నీకంటే ముందు ఇంకెవరు కూడా చూడలేదు. నవేదయజ్ఞాధ్యనయనైర్న దానైర్న చక్రియాభిర్న తపోభిరుగ్రై ఏవం రూపా శక్య అహం నృలోకే ద్రష్టుం త్వదన్యేన కురు ప్రవీర. కురు ప్రవీర అంటూ కురులలో శ్రేష్ఠుడా అర్జున, వేదాధ్యయనం వల్ల గాని, యజ్ఞాల వల్ల గాని, దానాల వల్ల గాని చెప్తున్నారుగా, వేద యజ్ఞ అధ్యయ వేద అజ్ఞేయం వల్ల గాని, యజ్ఞాల వల్ల గాని, నైర్న దానాల వల్ల గాని, నచక్రియాభిర్న తపోభిర్ ఉగ్ర తపస్సుల వల్ల గాని, ఏవం రూపం శక్యం అహం, ఎవ్వరూ కూడా వీటన్నిటి వల్ల కూడా నన్ను ఈ రూపాన్ని చూడలేరు. దులోకే ద్రష్టుం త్వదన్యేన, ఇంకెవ్వరు వేరే వాళ్ళు ఇవన్నీ చేసిన వాళ్ళు కూడా మరి ఎవరు చూడలేరు. వేదాధ్యయనం, యజ్ఞాలు, దానాలు, పుణ్యకర్మలు, ఉగ్ర తపస్సుల చేత గాని భౌతిక జగత్తులో ఈ రూపాన్ని నేను దర్శింపబడను. నా ఈ విశ్వరూపాన్ని నీకు పూర్వం ఎవ్వరూ కూడా చూడలేదు అని భగవంతుడు చెప్తున్నారు. మాతే వ్యధామాచ విమూఢ భావో దృష్ట్వా రూపం ఘోరమీ దృగ్మమేదం వ్యపేతభి ప్రీతమనా పునస్త్వం తదేవ మే రూపమిదం ప్రపశ్య. సో నీకు నా ఈ ఘోర రూపం చూసి నువ్వు కలత చెందావు, భ్రాంతి పొందావు. అదంతా కూడా ఇప్పుడు అంతరించుగాక, నీకు ఆ కలత భ్రాంతి అన్ని తొలగిపోవుగాక. భక్త, ఇన్ని కలతల నుంచి విముక్తుడవై, నీవు అన్ని కలతల నుంచి విముక్తుడవై నీవు కోరిన రూపాన్ని ప్రశాంతమైన మనస్సుతో ఇప్పుడు చూడు అని చెప్పి భగవంతుడు మళ్ళీ చూపిస్తాను అన్నారు. అప్పుడు సంజయుడు చెప్తున్నాడు అన్నమాట. మళ్ళీ ఇవి అర్జునుడి యొక్క స్థుతులు. నీవే తండ్రివి తల్లివి అని అనడం. ఇత్యర్జున. సో సంజయుడు, భగవంతుడు మళ్ళీ నీకు రూపాన్ని చూపిస్తానన్నారు కదా. సో సంజయుడు చెప్తున్నాడు. సంజయ ఉవాచ ఇత్యర్జునం వాసుదేవస్తథోక్త్వా స్వకం రూపం దర్శయామాస భూయః ఆశ్వాసయామాస చాభీతమేనం భూత్వా పునః సౌమ్యవాపుర్మహాత్మా. ఇత్య అర్జునం, ఈ రకంగా అర్జునుడుతో వాసుదేవస్తథోక్త్వా పలికి, ఇలా అర్జునుడితో పలికి వాసుదేవుడు స్వయం రూపం దర్శయామాస భూయ, తిరిగి తన స్వయం రూపాన్ని చూపించాడు. ఆశ్వాసయామాస చే భీతమేనం. సో ఇలా భయపడుతున్నటువంటి అర్జునుడిని భూత్వా పునః సౌమ్య, మళ్ళీ తిరిగి సౌమ్యవంతుణ్ణి శాంతంగా చేశారు. సో ధృతరాష్ట్రుడు సంజయుడు చెప్తున్నాడు, భగవంతుడైన కృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి ఆయన చతుర్భుజ రూపాన్ని ప్రదర్శించి చివరికి ద్విభుజ రూపాన్ని ప్రదర్శించి తద్వారా భయపడే అర్జునుడిని ఓదార్చారు. ఇక్కడ చిత్రంలో చూస్తుంది. మరి విష్ణువుగా తరువాత అంటే చతుర్భుజ రూపాలతో, తరువాత ద్విభుజ రూపాలతో. అప్పుడు అర్జునుడు ఆ రూపం చూసి అంటున్నాడు ఏమని? అర్జున ఉవాచ దృష్ట్వేదం మానుషం రూపం తవ సౌమ్యం జనార్దన ఇదానీమస్మి సంవృత్త సచేత ప్రకృతిం గతః. నీ యొక్క మానుష్య రూపాన్ని చూసి ఇప్పుడు సౌమ్యమైనటువంటి ఆ రూపాన్ని నేను మళ్ళీ నా యొక్క సహజ స్వభావాన్ని సచేత ప్రకృతిం గతః నేను మళ్ళీ పొందాను. నా యొక్క స్థిర చిత్తాన్ని, స్థిరత్వాన్ని, సహజ స్వభావాన్ని శాంత చిత్తంతో పొందాను. ఆ విధంగా శ్రీకృష్ణుడి ఆది రూపాన్ని చూసి అర్జునుడు, జనార్దన అత్యంత సుందరమైన ఈ నీ రూపాన్ని చూసి శాంత చిత్తుడనై నా సహజ ఇప్పుడు మళ్ళీ మామూలు అయ్యాను. నా యొక్క కలతలు వ్యధ అంతా కూడా తీరిపోయి స్థిమితాన్ని పొందాను. సో భగవంతుడు అంటున్నారు, శ్రీ భగవాను వాచ
సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవా అప్యస్య రూపస్య నిత్యం దర్శిన కాంక్షిణః. సుదుర్దర్శమిదం, ఇది చూడటం, ఈ రూపం చాలా కష్టం. దృష్టవానసి, నా యొక్క ఈ రూపం చూడటం అంత తేలిక కాదు. దేవా అప్యస్య రూపస్య, ఈ రూపం చూడటం కోసం నిత్యం దర్శన కాంక్ష, చూడాలని దేవతలు కూడా అనుకుంటూ ఉంటారు. నువ్వు ఇప్పుడు దర్శిస్తున్న ఈ రూపం చూడటం చాలా దుర్లభం. అత్యంత ప్రియమైన ఈ రూపాన్ని దర్శించడానికి దేవతలు కూడా నిత్యము వేచి ఉంటారు అని చెప్తున్నారు. సో ఈ అధ్యాయంలో 48వ శ్లోకంలో విశ్వరూప ప్రదర్శన ముగించి తన విశ్వరూపంలో ఉన్న పుణ్యకార్యాలు, యజ్ఞాలు మరి దర్శింప సాధ్యం కానిది అని చెప్పి అర్జునుడు చెప్తున్నారనమాట. ఆ విశ్వరూపం ఈ యజ్ఞాలు, పుణ్యాలు, దానాలు ఎన్ని చేసినా అందరికీ కనిపించదు, కానీ ద్విభుజ రూపం ఇంకా గుహ్యమైందని చెప్తే ఇక్కడ సుదుర్దర్శం అనే మాట, అంటే అసలు ఇది దర్శనానికి దుర్లభం అన్నట్లుగా అన్న పదం వాడారు. తపస్సు, వేదాధ్యయనం, తాత్విక చింతనం ఇవన్నీ మరి కొంత భక్తితో ఎవరైనా విశ్వరూపాన్నైనా చూడగలరేమో గాని పూర్వం చెప్పినట్టు భక్తి లేకుండా అది సాధ్యము కాదనుకో. కానీ విశ్వరూప ప్రదర్శన కంటే కూడా ఈ ద్విభుజ ప్రదర్శన ఇంకా దుర్లభం. బ్రహ్మరుద్రాది దేవతలకు కూడా అంత ఈజీగా అనిపించదు. దీనికి భాగవతంలో మనకు ఆధారం కూడా ఉన్నది. శ్రీకృష్ణుడు దేవకి గర్భంలో ఉన్నప్పుడు ఆయన చూస్తానికి లోకం నుంచి అన్ని దేవతలు కూడా విచ్చేసి భగవంతుడు ఆ సమయంలో కనిపించకపోయినా ప్రార్థించి ఆయన దర్శనం కోసం వేచి ఉన్నారు. కానీ అజ్ఞానుడైన అజ్ఞానులు శ్రీకృష్ణుడు ఏదో సామాన్యుడే అని అనుకుంటారు. ఆ భగవంతుడికి కాక మరి ఇంకా అని, అంటే అజ్ఞానులకి ఈ విషయం అర్థం కాదు అని చెప్తూ ఆయన ద్విభుజ రూపాన్ని గాంచడానికి బ్రహ్మరుద్రాదులు కూడా నిత్యము కాంక్షులై ఉంటారు అని చెప్పి మళ్ళీ భాష్యంలో చెప్తున్నారు. అంటే మూఢులు దర్శనీయుడు కాడు అన్నదానికి భగవద్గీత కూడా ప్రూఫ్ చూపించింది. ఎందుకు? అవజానంతి మా మూఢ మానుషీం తనుమాశ్రితం అని 9th చాప్టర్లో చూసాం. అంటే భగవంతుడు అందరికీ కనిపిస్తున్నారుగా, మరి ఇదేమిటి ఆయన దర్శనం దుర్లభం అంటున్నారు అని మనకి డౌట్ వస్తుంది కదా. ఇక్కడ అర్థం ఏమిటి? కనిపిస్తున్న భగవంతుడని తెలుసుకోలేని అజ్ఞానులు. మరి పాండవులు తెలుసుకున్నారు, కౌరవులు తెలుసుకోగలిగారా? అది అక్కడ అర్థం. సో మరి ఉన్నా కూడా మరి అందరికీ అర్థం కాదు భగవంతుడని. మరి నెక్స్ట్ ఇంకా ఏమంటున్నారు? నాహం వేదైర్న తపసా నదానేనా చేజ్యయా శక్య ఏవం విధో ద్రష్టుం దృష్టవానసి మాం యథా. సో నువ్వు చూస్తున్నట్లు ఈ రూపం వేదాధ్యయనంతో గాని, తపస్సుతో గాని, దానంతో గాని, తీవ్రమైన పూజలతో గాని శక్య ఏవం విధో ద్రష్టం, ఇది అర్థం చేసుకోవడం సాధ్యం కాదు. నువ్వు చూసే ఈ రూపాన్ని వేదాధ్యయనంతో గాని, తీవ్ర తపస్సులు, దానాలు, పూజలతో గాని అర్థం చేసుకోలేము. మనిషి దృష్టమానసి మాం ద్రష్టం, నన్ను యథార్థంగా చూస్తానికి ఇవేవి కూడా సాధనాలు కావు. భగవంతుని చూడాలి అంటే అది ఇక్కడ తపస్సులు, దానాలు, పూజలు వీటి వల్ల సాధ్యం కాదు అంటున్నారు. భక్తి ఎలా, మరి ఇంకెలా చూస్తాము? ఇవేవి కుదరకపోతే పూజల వల్ల కుదరదంటున్నారు, వేదాధ్యయనంతో కుదరదంటున్నారు, తపస్సులతో కుదరదంటున్నారు, దానాలతో కుదరదంటున్నారు. అసలు మరి ఇంకెలా చూస్తాం భగవంతుణ్ణి అనే సందేహం వస్తుంది కదా, రావాలి. మరి భగవంతుణ్ణి యథార్థంగా చూడాలి అంటే ఎలా? చూడడం సాధ్యం కాదు, ఇవన్నీ సాధనాలు కావంటున్నారు. మరి ఏది సాధనం? భక్త్యాత్మనన్యయా శక్య అహమేవం విధో అర్జున జ్ఞాతుం ద్రష్టుం చ తత్వేన ప్రవేష్టుం చ పరంతప. భక్త్యాత్మన్, భక్తితోనే మరి అన్యయా శక్య, ఇక వేరే ఏది కూడా సాధ్యం కాదు. ఒక్క భక్తితోనే అహమేవం విధో అర్జున, నన్ను నీవు ఈ విధంగా తెలుసుకోవచ్చు. జ్ఞాతుం ద్రష్టుం చ, నన్ను తెలుసుకోవచ్చు, దర్శించవచ్చు.
దేని ద్వారా అంటే ఓన్లీ భక్తి ద్వారా మాత్రమే నువ్వు నన్ను తెలుసుకోవాలన్నా, దర్శించాలన్నా, నా తత్వాన్ని ప్రవేశించాలన్నా కూడా పరంతప నా తత్వంలోకి ప్రవేశించాలి. ఏమిటి భగవత్ తత్వం? సచ్చిత్తానంద తత్వం, దివ్యమైన తత్వం, ప్రేమ తత్వం, పక్షపాతం లేని తత్వం, రాగద్వేషాతీత తత్వం, సత్వరజస్తమో గుణాలకు అతీతమైన తత్వం, ప్యూరిటీ అన్నమాటకి డివినిటీ. దానంత శుద్ధమైనది ఇంకేదీ లేదు. ఆ భగవతత్వం అన్ని కల్మషాలకు కూడా అతీతమైన తత్వం. నా తత్వంలోకి ప్రవేశించాలన్నా, నన్ను తెలుసుకోవాలన్నా, నన్ను చూడాలన్నా, ఆ తత్వం అర్థం అవ్వాలన్నా భక్తితోనే అది సాధ్యము అని చెప్పి చెప్తున్నారు. అనన్య భక్తితోనే, కేవలం అనన్య భక్తితోనే అర్జున నేను యథార్థంగా నీ ఎదుట ఎలా నిలబడ్డానో ప్రత్యక్షంగా దర్శింపగలగాలి అంటే నిజమైన భక్తితో. ఈ విధంగానే నీవు నా అవగాహన రహస్యాలన్నిట్లో కూడా ప్రవేశించగలవు. అంటే భగవత్ తత్వాన్ని పూర్తిగా నువ్వు తెలుసుకోగలవు భక్తితోనే. లాస్ట్ శ్లోకం అంటే చివరికి చెప్తున్నారు, ఇక భక్తియే మరి నన్ను అర్థం చేసుకునే సాధనం. ఇప్పుడు అర్జునుడు నిన్ను ఈ రకంగా చూశాను, మనుష్య రూపం చూసి నా మనస్సు శాంతించింది అన్నాడు కదా. ఆ తర్వాత లాస్ట్ కి భగవంతుడు భక్తితోనే నన్ను అర్థం చేసుకోవచ్చు అని చెప్పి మత్కర్మ కృన్మత్పరము అంటే ఇక చెప్తున్నారు. ఫైనల్ గా భక్తి యోగం యొక్క చివరికి ఏది అవసరం అసలు మనకి భగవంతుణ్ణి తెలుసుకోవాలన్నా, ఆయన తత్వాన్ని మనం నేర్చుకోవాలన్నా దానికి ఏమి అవసరం అంటే భక్తి భావం. మత్కర్మ ఆ భక్తి భావం అంటే ఏమిటి? మళ్ళీ భక్తితోనే సాధ్యం అన్నారు, బానే ఉంది. అసలు ఏమిటి ఈ భక్తి? భక్తి అంటే ఎలా దీన్ని మనం భక్తిని ఏ రకంగా సాధన చేయాలి, ఏ రకంగా ప్రాక్టీస్ చేయాలి, ఏ రకంగా ఈ భక్తి మార్గంలో ఉండాలి అంటే ఏం చేయాలి అనే డౌట్ వస్తుంది కదా. అందుకని ఇక్కడ మత్కర్మ కృన్మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. మత్కర్మ కృన్ నా కోసం పనిచేయి, మత్పరము నాకు అర్పించి పనిచేయి నా కోసం అన్నట్లుగా. మద్భక్త నా భక్తుడవై సంగవర్జిత అటాచ్మెంట్స్ అన్నీ లేకుండా. అటాచ్మెంట్స్ కి ఫస్ట్ ఎగ్జాంపుల్ రాగద్వేషాలు, ఈజీ. నో రాగం నో ద్వేషం, సమత్వం. అలా అటాచ్మెంట్స్ కి అతీతంగా ఉంటూ నా భక్తుడిగా నా కోసం అన్నట్లు పనులు చేయి. నిర్వైర సర్వభూతేషు అన్ని జీవరాశుల పట్ల దేని పట్ల కూడా వైరత్వం శత్రుత్వం వద్దు. ఎవరైతే మామి అలా ఉంటారో అతను మామేతి పాండవ నన్నే చేరుకుంటాడు. సో అర్జున ఈ మానసిక కల్మషాలన్నిటి నుంచి విముక్తుడవై సంఘ వివర్జిత అన్నారు కదా. అటాచ్మెంట్స్ కల్మషాలు అన్నిటి నుంచి బయటపడి నా పట్ల భక్తితో నా కోసమే కర్మ చేసేవాడు, నన్నే జీవిత లక్ష్యంగా అంటే మత్పరమో అన్నారు కదా, ఇక భగవంతుడే అన్నట్లు సమస్తం అనే భావనతో నీ డ్యూటీ నువ్వు, మన పనులు మనం ఆ రకంగా అటాచ్మెంట్ లేక నీదేదో నా కోసం చేస్తున్నాను, వాళ్ళ మీద కక్షతో చంపడానికి వెళ్తున్నాను. యుద్ధం మనుషుల్ని చంపడం కూడా ఈ యాటిట్యూడ్తో, ఇక అంతకంటే మరి కష్టమైన పని ఇంకొకటి లేదు మనిషిని చంపడం అని. మరి అందుకే అర్జునుడు చేయలేకపోతున్నాడు, అందరూ ఒప్పుకుని వచ్చినా కూడా. సో అది ఎలా చెయ్యాలి? ఏ పనైనా నువ్వు ఈ అటాచ్మెంట్స్ ప్రక్కన పెట్టి నీ డ్యూటీని నువ్వు భగవదర్పితంగా ఎలా చేస్తావు అది. అంటే వెళ్ళి మామూలు వాళ్ళని కూడా ఇలాగే అనుకుంటూ చంపేయొచ్చు అంటే, అలా నువ్వు నిజంగా అనుకునే స్వభావమే నీకుంటే నువ్వు మామూలుగా ఎవరిని కక్షతో చంపవు. సో ఇటువంటి కక్షలకు అతీతమైన స్థితిలో ఉన్నవాడు ఎవరినైనా ఎందుకు చంపుతాడు? ఇక్కడ అర్జునుడికి డ్యూటీ, స్వధర్మం అనేది ప్రతి వాళ్ళు కూడా డ్యూటీ నిర్వర్తించాలి. డ్యూటీ ఈజ్ సో ఇంపార్టెంట్ అని మనకి భగవంతుడి ద్వారా ఇక్కడ తెలుస్తోంది. కాబట్టి అర్జునుడి డ్యూటీ అది అక్కడ క్షత్రియుడుగా. సో అక్కడ ఉన్న వాళ్ళందరికీ కూడా అది డ్యూటీ. అందుకే వాళ్ళు అక్కడ ఎవరైనా యుద్ధంలో మరి మరణిస్తే అది అందుకే వాళ్ళకి స్వర్గప్రాప్తి అని చెప్తారు. సో అందుకని ఆ అటాచ్మెంట్స్ లేకుండా నీ డ్యూటీగా నువ్వు చెయ్యి. సో ఏ పనైనా మరి ఈ రకంగా అటాచ్మెంట్స్ లేకుండా భగవదర్పితం అనుకుంటూ భగవంతుడి కోసం అనుకుంటూ భక్తి భావంతో మన డ్యూటీని వితౌట్ ఎనీ అటాచ్మెంట్స్ చేస్తూ
నిర్వైర సర్వభూతేషు, ఎవరి పట్ల శత్రుత్వ భావన లేకుండా ఉన్నవాళ్ళు నన్ను తప్పకుండా చేరుకుంటారు. సర్వభూతాల పట్ల విరోధ భావం లేకుండా ఉన్నవాళ్ళు, ఇటువంటి భక్తుడు తప్పకుండా నన్ను చేరుకుంటాడు. సో ఇది భక్తి మార్గంలో ఉండవలసిన పద్ధతి. భక్తి అంటే ఇలా ఉండాలి. అంతేగాని ఊరికినే మీరు మరి తపస్సులు, దానాలు, పూజలు, ఈ యజ్ఞాలు చేసినంత మాత్రాన నన్ను పొందలేరు అని చెప్పి ఇక్కడ భగవంతుడు చెప్తున్నారు. అది అంటే ఇవన్నీ పైకి చేసి మనసులో నీకు కక్షలు లేదంటే కల్మషాలు ఉంటే భగవంతుని పొందలేమని అర్థం. భక్తి భావంతో ఉండండి అంటే ఈ రకంగా, భక్తి అంటే ఈ నిష్కల్మషమైన తత్వంతో ఉండండి, ప్రేమతత్వం, ఎవరి పట్ల విరోధ భావం లేకుండా. సో ఇవన్నీ కూడా మనకి ఆ ప్రేమతత్వాన్ని పెంపొందింపచేసే సాధనాలు. నామస్మరణ, పూజ, మరి భగవంతుడి ధ్యానం, ఇవన్నీ కూడా మనకి ఈ ప్రేమతత్వంలోకి దించడానికి సహకరిస్తాయి. సో అల్టిమేట్ పర్పస్ ఏమిటంటే వీటన్నిటి ద్వారా ఆ స్థితికి రాగలగాలి. సో నెక్స్ట్ చాప్టర్ భక్తి యోగం. ఈ భక్తి యోగంలో మనకి క్లియర్గా ఈ భక్తి అనే తత్వం ఏర్పడిన తర్వాత ఏ ఏ దశలు ఉంటాయి, టాప్ మోస్ట్ భక్తి దశ ఎలా ఉంటుంది, ఆ తర్వాత మొదటి నుంచి ఆ దశలు 6 దశలు 5 దశలు చెప్తారు. తర్వాత నిజమైన భక్తుడు క్వాలిటీస్ ఎలా ఉంటాయి, భక్తుడు అనేవాడు ఎలా ఉంటాడు అనేది అర్జునుడు అడిగితే చక్కటి సమాధానం, ఎక్స్ప్లెనేషన్ చెప్తారు. సో ఈ రకంగా ఉంటే నాకు వాళ్ళు ప్రియులు అని చెప్పి భగవంతుడు చెప్తారు. అదేమిటి, భగవంతుడికి అందరూ ప్రియులే, పక్షపాతం లేదన్నారు, మరి వాళ్ళు ప్రియులు అంటున్నారు ఏమిటి అని మళ్ళీ సందేహం వస్తుంది. ఇక్కడ పాయింట్ అర్థం చేసుకోవాలి ఎప్పుడు కూడా. ఏమిటంటే వితండవాదం చేయకుండా భగవంతుడు నాకు ప్రియులు అంటే ఈ తత్వం అనేది పర్ఫెక్షను, అలా పర్ఫెక్షన్లో ప్రతి వాళ్ళు రావాలి అని చెప్పి చెప్తున్నారు. అది ఓకే. సో ఇది 11వ అధ్యాయం ఈరోజు ఫినిష్ చేసాం. రేపు భక్తి యోగం, వెరీ ఇంపార్టెంట్ చాప్టర్. 12th 15th వెరీ ఇంపార్టెంట్ చాప్టర్స్. సో భక్తి యోగం అంటే భక్తి అన్నారు కాబట్టి ఆ భక్తిలో రకాలు, దశలు ఏమిటి, ఆ భక్తి యొక్క లక్షణాలు, ఉన్నవాడు నిజమైన భక్తి ఉన్నవాడి లక్షణాలు ఏమిటి, ఎలా ఉంటాడు అనేది చెప్తే మనం అది చూసైనా ఆ లక్షణాలు నేర్చుకుని ఆ భక్తి భావంలోకి వెళ్ళగలుగుతామని భగవంతుడు అవన్నీ కూడా అర్జునుడు కూడా అడుగుతాడు. మనందరికీ కూడా తెలియజేయడానికి ఆయన వివరించడం జరుగుతుంది. చిన్న చాప్టర్, 20 శ్లోకాస్, కానీ అన్ని శ్లోకాస్ ఇంపార్టెంట్. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ క్లాస్కి వచ్చినందుకు మరి ధన్యవాదాలు. హరే కృష్ణ. ధన్యవాదాలు.